안녕하세요. 반갑습니다. 용TV입니다. 우선 제 미입한 영상 클릭해 주셔서 너무너무 감사하고요. 앞으로 더 좋은 영상 업로드 할 테니 구독, 좋아요, 알람 설정까지 꼭 부탁드리겠습니다. 자, 그럼 우선 먹어볼 건데요. 우선 먹을 거는 여기 앞에 보시면 육개장, 그리고 이제 훈제, 오리, 요거랑 김, 과일이랑 갓김치 이렇게 먹어보겠습니다. 그럼 오늘도 잘 먹겠습니다. 고! 말아서 먹겠습니다.
오늘도 깨끗이 잘 먹었네요. 오늘도 너무너무 잘 먹었고요. 시청해서 너무 고맙고 다음 영상 때 뵐게요. 안녕. 굿.